지도를 참조해서 주행하세요. 안녕하세요, 돼지아빠 TV 구독자 여러분. 오늘은 돼지아빠가 갑자기 테이블 리뷰를 하겠다며 양평 휴 캠핑장까지 달려왔습니다. 어떤 테이블인지 참 궁금하네요. 자, 그럼 다같이 채널 고정하시고 구경 좀 해보겠습니다. 이 테이블은 장작 캠프 테이블이며 가격은 현재 19만원 상당에 거래되어지고 있는 고가의 테이블입니다. 구성품으로는 좌측 화면에 보시는 것과 같이 동봉되어져 있습니다. 테이블 한가운데에 화롯대가 들어가야 하는 테이블이기 때문에 테이블이 의자 마냥 각각 2개로 나눠져 있어요. 높이 조절도 가능합니다. 돼지아빠가 지금 따닥하면서 높이를 조절하고 있습니다. 높이 조절은 총 4단으로 이루어져 있으며 입식과 좌식 원하는 높이로 사용이 가능합니다. 돼지아빠가 그러는데 이 테이블은 동시에 3가지 요리가 가능한 제품이라고 합니다. 고무로 된 깔개가 각각 색이 다르므로 사용자 스타일에 맞게 색상을 연출할 수 있는 재미도 있습니다. 깔개 뒷면에 돌기를 테이블 위 구멍에다 결합해주면 깔개가 딱 고정이 됩니다. 돼지아빠처럼 하다가 잘 모르겠으면 동봉되어 있는 설명서를 읽어보시는 것을 추천드립니다. 메이드 인 코리아라서 알기 쉽게 잘 써 있습니다. 돼지아빠가 집에서 가져온 수출컨에 불 피울 준비를 하고 있습니다. 장작 테이블에서 서비스로 준 장갑을 착용하셨어요. 돼지아빠는 착용감이 매우 좋다 합니다. 자, 이제 돼지아빠가 집에서 가져온 수출 화롯대에 채우기 시작합니다. 저 수출 전부 다 넣어버리네요. 저렇게 많이 넣어도 괜찮은 거 맞죠? 이제 불을 한번 피워볼까요? 잘 안 되시나 봅니다. 날이 너무 추워서 부탄가스가 얼어버렸어요. 저기야. 저기? 뭔가 잘 안 될 땐 와이프를 부릅니다. 왜 안 나와, 라이터? 라이터도 안 켜지고 뭔가 제대로 잘 되고 있는 거 맞죠? 으악, 깜짝이야. 돼지아빠 머리카락 타신 것 같은데? 불 붙일 땐 조심하세요. 제발 좀. 라이터가 잘 안 되나 봅니다. 좋은 거로 사세요.
돼지 아빠는 바람도 많이 불고 너무 추운데 이런 날 굳이 장작 화롯대 테이블 성능을 시험하고 계시는데요. 성능이고 나발이고 이러다 감기 걸리겠어요. 드디어 불이 예쁘게 지펴졌습니다. 본격적으로 화롯대 성능을 시험하기 위해 돼지 아빠가 닭 한 마리를 준비했네요. 과연 잘 구워질까요? 집중해서 지켜볼게요. 또 다시 나. 닭이 다시 나. 닭이 다시 나. 나도 돼. 불 안 켰어. 이거 안 켰잖아. 여기 돌리면 돼? 돌리고 저거 똑딱이 눌러. 저것도 갖고 왔어야 됐네. 상도. 네. 여기 너무 좁아. 여기서 먹으면 되는 거야 하나씩. 이거 내가 지금 이거 하고 있어서 그런 거야. 아 좀 춥고 있는데 좀 가볼래? 된장찌개 누가 해? 알아서 할게. 네, 하고 있어. 돼지 아빠 혼자서 아무것도 못 하시잖아요. 아내분 말 좀 들어요. 좀. 언제 먹을 수 있는 거야? 얼마 안 남았어. 1시간째 돌리고 있어. 1시간째. 오늘 안에 먹을 수 있는 거 맞겠지? 되게 맛있게 익긴 했어. 먹을까? 다 탄 거 아니지? 비록 조금 타긴 했어도 꽤 괜찮은 비주얼입니다. 내친 김에 여러 음식을 해먹을 수 있는 장작 화로 테이블의 기능을 보여주십니다. 불은 알불로 해놓고 음식을 해먹어야 타지 않고 맛있게 드실 수 있답니다. 돼지 아빠가 음식을 너무 많이 하는 바람에 돼지 삼촌을 오랜만에 불러 식사 대접을 하는군요. 맛있어? 맛있다. 맛있어. 말없이 먹으면 맛있는데. 내친 김에 오뎅탕도 끓여봅니다. 탕류도 가능합니다. 이 정도면 장작 화로 테이블 좋은 제품 입증되셨나요? 판단은 구독자 여러분께 맡길게요. 조금 멀리까지 가는데? 갈수록 늘어. 아이들도 추운 날 캠핑하느라 많이 피곤했나 봅니다. 그래도 텐트 안은 페니터 덕분에 후끈후끈합니다. 잘자 얘들아. 추운 날에도 돼지 아빠는 텐트를 예쁘게 피칭해 놓으셨군요. 너무 멋있어요. 밤이라 더욱더 태풍 덕분에 코디 13.6 텐트가 빛을 발하네요.
우주인이 예쁜 별들을 쏘아주니 분위기가 상당히 좋습니다. 돼지아빠 TV 장작 화로 테이블 편을 마치겠습니다. 시청해주셔서 감사합니다.